హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. ఎలా ఉన్నారు ఫ్రెండ్స్? నేనైతే చాలా హ్యాపీగా ఉన్నాను. మీరు కూడా బాగున్నారు అని అనుకుంటున్నాను. ఈ వీడియో దయచేసి ఎడ్యుకేషన్ పర్పస్ కోసం మాత్రమే. దయచేసి మీరు ఎలాంటి ప్రయోగాలు కూడా చేయవద్దు. మనం ఎయిర్బర్డ్స్ వాడుతున్నాం కదా, దానికి ముందు ఎయిర్బర్డ్స్ ఎలా ఉండే ఒకసారి చూడండి. మీరు చూస్తున్న వీటిని గుళుంతడ్లు అని అంటారు. ఎక్కువగా గ్రామీణ ప్రాంతంలో పెద్దవారు ముసలివాళ్ళు కూడా వాడేవారు. వీటిని మెల్లో కూడా వేసుకునేవారు అనమాట. ఎప్పుడైనా చెవు దొరదేసినా లేకపోతే చెవిలో గుళుం తీయాలనుకున్నా వీటి సహాయంతో తీసేవారన్నమాట. ఇప్పుడు మన జనరేషన్కి అయితే ఇదైతే వాడడం లేదు. దయచేసి మీరు ఎలాంటి ప్రయోగాలు అవి చేయవద్దు. ఓకేనా ఫ్రెండ్స్? అయితే ఇది ఓల్డ్ ఎయిర్బర్డ్స్ కింద మనం చెప్పుకోవచ్చు. ఇప్పుడు ఎయిర్బర్డ్స్ కూడా మీకు చూపిస్తాను అనమాట, దానికి దీనికి. ఓకేనా? దయచేసి మీరు ఎలాంటి ప్రయోగాలు అయితే చేయొద్దు. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. ఇగో ఫ్రెండ్స్, న్యూ ఎయిర్బర్డ్స్ అయితే మనం వాడుతున్నవి అయితే ఇవి. దయచేసి ఇది ఎడ్యుకేషన్ పర్పస్ కోసం మాత్రమే. ఓకే, బాయ్, సీ యూ లేటర్.